금불초 김효연 내 맘 안에 너를 안고 내가 좋아 내가 사는 노란꽃의 그대 날들 그대 탓이 내 탓이다 금불초는 국가가의 열애살이 풀립니다 우리나라의 산과들 주로 습지나 물가에서 자랍니다 전국에 걸쳐 분파합니다 꽃은 7월부터 9월까지 핍니다 일본 만주 중국 아무로 우수리 등에도 분파합니다 금불초는 황금부처꽃이란 의미로 금불아라고도 합니다 또 여름에 피는 국하라고 하여 하국 또는 유월국 이라고도 합니다 노란 황금색 금불초 감사합니다 모니터링 로맨 금불처의 꽃말은 상큼함입니다. 금불처의 꽃말은 상큼함입니다. 노란 황금색 금불처 감상을 마칩니다. 수고하셨습니다. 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 수고하셨습니다.